মনো আছে নি রে বো, ছোটবেলার ওয়াজর বাজারর কথা? ওয়াজর বাজার লইয়া আমরার আলাদা একটা আগ্রহ আছিল। সারা বছর অপেক্ষা করতাম কুন দিন ওয়াজ অইতো আর ওয়াজর দোকানো যাইতাম। অনেকর তো খিয়াল আছিল ওয়াজর দোকান দিতা, আমারও খুব খিয়াল আছিল, কিন্তু পারছি না পরিবারর চাপে। অউ জিনিসটা দেখিয়া মনো অইগেলো পুরবেলার কথা। ছোটবেলায় খুব শখ আছিল অতা এগু লইতাম। দেখিয়া মনো পড়ায় আতো লইলাম। হায় রে দিন, হায় রে হায়। এখন চাইলে অরিজিনালি লওয়া যাইবো, কিন্তু ছোটবেলার যে আবেগটা, ইকটা নাই। থই দিলাম। কই থাকউক, ঘুরিয়া দেখতাম। হায় রে দিন, 15-20 বছর অইবো অইগেছে, ওয়াজর বাজারো আওয়া অইছে না। ছোটবেলার কথা খুব বেশি মনো পড়ের। আমি মনে মনে ছোট মোবাইল অতা তুকাইরাম রে বো, মোবাইল, হায় রে হায়। হুরু মোবাইল লওয়ার লাগি কত শখ আছিল, যে সুন্দর করি ডাকতো, কিলিলি, লইতাম পারছি না। হে পুরবেলায় রে বো, টেকা পয়সা বেশ দিতা না, কইতা হুরুতাইন নষ্ট অইযাইন। আর এখন টেকা না দিলে হুরুতাইন তো বারইনউ না ঘর থাকি। হায় রে দিন, হায় রে হায়। দেখরায় নি রে বো, বার্গারর দোকান, হে? ইসার বড়াও দেখা যার। আমরার সময় অবশ্য রে বো, ইতা আছিল না। খালি আছিল চানা পিয়াজির দোকান আর আলু বিরানর দোকান। চানা পিয়াজির আমরার বিলাল ভাই আল্লায় এখনো দুনিয়াত রাখছইন। ছোটবেলা থাকি তানরে দেখি আইয়ার, কুনু সময় স্কুলো, কুনু সময় বাজারো, গরমর দিনো রে বো আবার তাইন আইসক্রিম লইয়া গাঁও গ্রামো যাইতা। হায় রে দিন। উবাই উবাই খাইয়ার রে বো চানা পিয়াজি, কুনতা মনো করিও না। ভিডিওর লাগি উবাইছি, বাদে বইয়াউ খাইছি। কথা ইখান নায় রে ভাই, পুরবেলার কথা খুব বেশি মনো অর। নানান রকম খানির দোকান দেখিয়ার রে বো, আমার আলু বিরানর দোকান কই। মনো আছিল নি রে বো, গুল গুল আলু বিরানর কথা? বেশিরভাগ সময় ইতা ছোট ছোট বাইচ্চাইন্তে থালা লইয়া বইতা খাটো। আলাদা একটা মজা লাগতো রে ভাই, 2 টেকা 5 টেকা দি বেচিতা। তো বাজারো হামানির পরে পয়লাউ খাইলিতাম আলু বিরান 2 টেকার। এরপরে মজা লাগলে কত বিল বাদে ঘুরিয়া আইয়া আবার খাইতাম। আলাদা একটা মজা লাগতো রে ভাই। কিন্তু ওয়াজো তুকাইয়া তো আলু বিরানর দোকান পাই না। এখনো মনো হয় আলু তুলার সময় আইছে না। যদি আইতো তো অবশ্যই কেউ না কেউ আলু লইয়া বইলো অনে আর খাইলাম অনে। ছোটবেলার আলুর মজা রে ভাই, এখনো মুখ থাকি গেছে না। আমার মনো হয় যারা ওয়াজর দোকানো যাইতা, তারা আলু বিরান কেউ মিস করবো করি আমার তো মনো অয় না। মনো আছে নি রে বো, ই খেলার কথা, অউ যেন সাবনর ফেনা দি বুম্বুলা ফুটাইতাম। আলাদা একটা মজার খেলা আছিল। আমরা অবশ্য রে বো ইতা লইয়া খেলাইতাম না, আমরা নিজে বানাইয়া খেলাইতাম। এখন হঠাৎ দেখিয়া পুরবেলার কথা মনো অইলো, কই লইলাই বাদে যেতা অইবো। আলাদা একটা ভালো লাগা কাজ করের রে ভাই। বাদে এগু লইলিছি রে বো, লইয়া কই যে স্যারে দিমু, কিন্তু শখ মিটাইলিতাম, পুরবেলার শখ রাখতাম কেনে কও চাই। ইতা দেখিয়া কুনতা মনো অর নি রে বো, কও চাই নে? ওয়াজর দিন ওয়াজর বাজার থাকি মুরব্বি অকলে আর কুনতা আনউক্কা না আনউক্কা, ইতা আনতা রে ভাই। মিস যাইতো না, আমরাও খাইতাম মজা করিয়া। ওয়াজর বাজারো আইয়া রে বো, ছোটবেলার বন্ধু অকলরে খুব মিস করিয়ার। ওয়াজর মাহফিল আছে, ওয়াজর বাজার আছে, কিন্তু পুরবেলার বন্ধু অকল নাই। হায় রে দিন, ইগে ইগুরে খাওয়াইতাম, হিগে হিগুরে খাওয়াইতাম। এই তুই আমারে খাওয়া, না তুমি আগে খাও। অউ ইগুরে খাওয়াইস না, ইগে আমরারে আইজ খাওয়াইছে না। আলাদা একটা মজা, আলাদা একটা দিন। আর লগর কুনুগে যদি দোকান দিলাইতো, তাইলে তো আর কুনু মাতউ আছিল না। ইগুরে আমরা হিংসাইতাম, ইয়া, হে দোকান দিলাইছে রে ভাই, আমরার ঘর থাকি দোকান দিতে দেইন না। ছোটবেলার তো স্বপ্ন আছিল দোকান দেওয়া, হকলরউ কম বেশ। কথা ইখান নায় রে বো, আইজকুর মতো ভিডিও অখানউ শেষ করিলাই। দেখা অইবো নতুন কুনু ব্লগো, নতুন কুনু ভাবে। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।